উকিল হত্তা বাইর অইয়ে দে ভাঙ্গা ছাতি এক্কান লই লইয়েরে, উইক্কে উইক্কে মিছা হতা হই হইয়েরে, চেয়ারম্যানর ফুয়া, মাইয়াফুয়াইন ইবু দে আরেকজনর লাই, হনো বতে মিল ন হাই দেন অইলে, ইতের ফুয়া ইতের লাই ঠিক গরের, হাজার হাজার অঘটন ঘটের, মা বাফে মাইয়াফুয়াত্তুন অনুমতি ন লয়, উকিলর লই হাঁডি হাঁডি হাক কাগজ দেখি, অনর জামাইর সম্পদ দেখি, কে বিয়া ঠিক গরি ফেলাইয়ে, লাখ লাখ টিঁয়া ইন্দি বইরাত হাবাইয়েরে হরচ গরের, ইন্দি চাইরো ফাল দি বেক্কুন হরচ গরি, ঢুলা আইয়েরে স্টেজত বই রইয়ে, আকদল্লাই যেত্তে ঘরর মাইজ্জে অনুমতির লাই গেইয়ে, এডে ঘরে ঘরে তোয়াদ্দে মাইয়াফুয়া ইবারে ন ফার, আর উগ্গা হঅদে ইন্দি রিকশাওয়ালা উগ্গা লই গেইয়ে দেখি। হাজার হাজার অঘটন ঘটের দে ন? ওই শরীয়ত ন বাজাইতে লাইগ্গো দে, অনুমতি ন দিতে লাইগ্গো দে, ইয়ানল্লাই। ওই মার্কেটর মালিক ইবা ইবারে জোয়াব দেদ্দে, হঅদে ঠিক আছে, আঁই এক্কান আঁর মাইয়াফুয়াত্তুন অনুমতি এন লইতাম নি চাই। মনে মনে খিয়াল গইজ্জে দে, হত রাজার ফুয়া, হত বাদশার ফুয়া, হত প্রেসিডেন্টর ফুয়া আঁর মাইয়াফুয়ার লাই প্রস্তাব আইন্যে, আঁর মাইয়াফুয়া রাজি ন অয়, আঁর উষ্টি গুষ্টি রাজি ন অয়। এদ্দুর বাইট্টে এগ্গো মানুষ, আধ বয়স্ক অই গেইয়ে, ইবার উঅর কে রাজি অইবো না? রাজি ন অইলে, তইলে আঁই সোজাসুজি ভাবে নবীরে, নবীর শরীয়ত নবীরে হইতে যাইয়ুম। এইবারে লই ঘাঁডার আগাত থিয়া গরাইয়েরে মার্কেটর মালিক ইবা ঘরত ঢুইক্কি, মাইয়াফুয়া বউত দিনদার, হানা ফিনা লইয়েরে বাফর লাই বই রইয়ে। তো বাফরে হঅদে, "আব্বা, তুঁই তো ফত্যিক দিন 12টা আইস্তে, আজি আধা ঘন্টা দের কর?" হঅদে, "আব্বা," মাইয়াফুয়ার বাফে হঅদে, "জি, তোর এক্কান হবর লই আই দি দের অদ্দে।" হঅদে, "আঁর হবর কি?" হঅদে, "হবর ইয়েন, হানা ফিনা হাই ল, আস্তে দিরি হইয়ুম।" হঅদে, "না, হানা ফিনা হঅনর আগে হঅন ফরিবো, কি হবর হঅ, ফাটাইয়ে দে হনে?" হঅদে, "ফাটাইয়ে দে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে।" সাথে সাথে হঅদে, "কিয়র হবর আব্বা?" হঅদে, "তোর লাই এত রাজা বাদশার ফুয়া ছঅল তোর বিয়ার প্রস্তাবর লাই আইস্যি। এহন হঅদে মানুষ উগ্গা আইস্যি দে, মানুষ ইবা অইয়ে দে আধ বয়স্ক, ঘর দুয়ার নাই, কিচ্ছু নাই, ইবারে বলে আঁর নবী ফাটাইয়ে।" সাথে সাথে মাইয়াফুয়ায় ফুছার লদ্দে, "আব্বা, মানুষ ইবা হডিয়া?" হঅদে, "মানুষ ইবারে আঁই ঘাঁডার আগাত থিয়া গরাই দি আইস্যি।" এই মাইয়াফুয়ায় মুসলমান বাফর মিক্কে বলে চোখ লাল গরি গরি চাইয়েরে হঅদে, "আব্বা, তামাম পৃথিবীর মাইজ্জে তোঁয়াত্তুন হনো নিষ্ঠুর মানুষ আর নাই ফান লার। আঁর নবী উগ্গো মেহমান ফাটাইয়ে, নবীর মেহমানরে অনে ঘাঁডার আগাত রাখিয়েরে কেনে ঘরত কদম দিত্তাইল্লা? আঁত্তে লাগেদ্দে অনর নাম্মান আমার নবীর উম্মতর লিস্টিত্তুন হাডি দিবো ফান লার।" شاد باش ای عشق خود سودای ما، ای طبیب جمله علت‌های ما، ای دوای نخوت و ناموس ما، ای تو افلاطون جالینوس ما۔ সাথে সাথে মুসলমান মাইয়াফুয়ায় বলে হঅদে, "আব্বা, আঁর বিয়ার প্রস্তাবর লাই হত বাদশার ফুয়া অল আইল, হত রাজার ফুয়া অল আইল, হত জমিদারর ফুয়া অল আইল, হত ফইসাওয়ালার ফুয়া অল আইল, তুঁইও রাজি ন অ, আঁইও হনো কেয়ারি ফছন্দ ন গরি। এহন মানুষ যিবা আমার নবী ফাটাইয়ে, ইবার হনো আঁই চেহারা সুরত ন দেখি, ইবার ফইসা হরি আঁত্তে ন লার। অনে আঁরে হবর হঅনর সাথে সাথে আঁর দিলর মাইজ্জে এক্কান বেথা আই গেইয়ে, আঁত্তে লাগেদ্দে এই স্বামীর উছিলে আল্লায় আঁরে জান্নাতি বানাইবো।" আল্লাহ, সুবহানাল্লাহ। আঁই রাজি। রাজি হঅনর সাথে সাথে বাফে বাত্তুন জায়েদ আল আসওয়াদরে ডাইক্কি। ডাকিয়েরে আকদ ফরাই দিয়ে। আকদর ফরদি বউর লই সাক্ষাৎ গইত্তে ফুরো মোহর দিত ন ফাইল্লো, কিছু অইলেও দিলো, মোহর আদায় অইবো। এতাল্লাই আঁরার দেশত জামাই অল বিয়া গইত্তো যাতে ফকেটত গরি স্বর্ণর আংটি লই যায়। ইবা এনে আসলত মাইজ্জে ইবা মোহরর নিয়ত গরি ফেলাইলে সুন্নত আদায় ন অর। ইবা এনে মুখ চাইয়েরে দিবার লাই বই থাই দে। ইবা লইদ্দি আঁর বিবি আঁত্তে হক ফাইবো। হক হিসাবে কিছুত্তুন সামান্য আদায় গরিবার লাই কিছু দিলে অইলেও নবীর সুন্নত আদায় অইবো। এহন জায়েদ আল আসওয়াদ তো নবীর আশেক। ফকেটত টিঁয়া নাই, ফইসা নাই। আকদর ফরে বউর মুখ চাতে কিছু না কিছু সুন্নত আদায় ন গইল্লি, এ তো নবীর আশেক ন অর। আকদ দিয়নর ফরে জায়েদ আল আসওয়াদে বলে অউরুরে হঅদে, হদে উয়া, অনর মাইয়া যেত্তে এহন আঁর আকদো দিয়ুম, আল্লায় হালাল। কিন্তু প্রথম বিবির লয় সাক্ষাৎ গইত্তে কিছু মোহর আদায় গরন্নান দরহার। আঁর পকেটত তো বাজি হনো এহন ফইসা হরি নাই। অনর মাইয়াফুয়া উয়া 10-15 দিন রাহো, আঁই যাইয়েরে হদে চাই মদিনার মার্কেটত কিছু হাজকর্ম গরি, কিছু টিঁয়া ফইসার ব্যবস্থা গরি তাইল্লে, আঁই অনর মাইয়াফুয়ার লয় সাক্ষাৎ গইত্তাম আইস্যুম। আচ্ছা, আঁরার দেশত জামাই যুদি আকদো ফরি উডনত, অর গুষ্টি ডাকিয়েরে হদ্দে অয়, ও আঁত্তে ইত্তের গাড়ি ভাড়া নাই, তোঁয়ার মাইয়াফুয়া ইবা ফরে নিন দে। হাবাই দে, বৈরাতি নাত গলাই দিয়েরে বাইর গরি ন ফেলাইবো? বৈরাতি সয় বাঁধিয়েরে ফিডা ন দিবো, শুয়রর বাইচ্চা, তুই আঁর মাইয়াফুয়া বিয়া গইত্তে আইস্যস না? এই মাইয়াফুয়া ইবার ইতার লয় গলার রশি বাঁধি দিত ফারিবো হান না? শেষমেশ ইবা হবর লই এদ্দুর আই ফেলাইয়ে। এহন বাফে মনে মনে চিন্তা গরের দে, আঁর মাইয়াফুয়া হন সাগরত বাঁই দিলাম, ইবা হারে দিলাম। কিন্তু মাইয়াফুয়া তো মনে মনে খুশি, মাইয়াফুয়াত্তো হনো পেরেশান নাই। আইয়েরে 10-15 দিন হাজকর্ম গরি, কিছু টিঁয়া ফইসার ব্যবস্থা যেত্তে অইয়ে, অরুরে ডাকিয়েরে বলে হদে, আঁই আজিয়া অনর মাইয়াফুয়ার লয় সাক্ষাৎ গইত্তাম, অরু বাড়িত যাইয়ুম। তে নতুন জামাই আইবো দে ইতারর মাইজ্জে হত ধরনর আয়োজন ন, ধুমধাম চলের। আয়োজন যেত্তে চলের, অরুরে হদে, আব্বা, আঁই আজি সইন্দে অনর বাড়িত আইস্যুম। হত সুন্দর নাস্তা বেয়াক্কিনর আয়োজন। এদ্দুরুর মাইজ্জে বলে, এই জায়েদ আল আসওয়াদে উতারত্তু আয়োজন গরি ফেলাইয়ে। জায়েদ আল আসওয়াদে যুন টিঁয়া হামাইয়ে, এই টিঁয়া লইয়েরে বাইন্নের দোয়ানত ঢুইক্কে দে, কিছু স্বর্ণ কিনিবার লাই বউর লাই। স্বর্ণ দরদার গরি কিনি, যেত্তে বলে পকেটত্তুন টিঁয়া বাইর গরি দের, এন অক্তর মাঝে মুসলমান, মদিনার গলদিত্তুন বলে আওয়াজ বাইর অদ্দে, জেহাদ আসসালাহ, জেহাদ আসসালাহ। জেহাদর ঘন্টা বাইজ্জে। জায়েদ আল আসওয়াদ রাদিয়াল্লাহু তাআলা আনহু চিন্তা গরের, হনো উগ্গো মাইয়াফুয়া তকদিরত ন ধরে, আঁর নবীর উসিলে আজিয়া মদিনার বাছা মাইয়া তকদিরত ধরিল, স্বামী স্ত্রী হিসাবে আর হনোদিন আইজো দেহা ফইয্যন্ত ন অয়। এহন ঘন্টা বাজের দে তো আমার নবীর অনুমতি অনুযায়ী নিজর নফসরে মুসলমান বিচার দেদ্দে বলে, ও নফস তুই হ, টিঁয়া হামাই দি, টিঁয়া খরচ গরি, নিজর বিবির লয় সাক্ষাৎ গইত্তাম যঅন্নান ভালা অইবো, নাকি জেহাদর ময়দানত যাইয়েরে শহীদ অন্নান ভালা অইবো, হ চাই। নফস তো মুসলমান ভালা নফস, নফস হদে, ও জায়েদ, তুঁই নিজর বিবির লয় সাক্ষাৎ ন গরি জেহাদর ময়দানত যঅন্নান ভালা অইবো। কিন্তু মুসলমান, শাশুড়িরে ডাকি হদে, আব্বা, আঁই অনর বাড়িত আজিয়া যঅনর প্রোগ্রাম দিলাম, কিন্তু এহন যাইবার সম্ভাবনা নাই, যাইত ফাইত্তাম ন ফল্লার। বাফে হইসালি গরের, হনো সমস্ত আয়োজন বেয়াক্কিন গরি ফেলাইলাম, ন যাইবো বুলি হবর ফাইলি, আঁর মাইয়াফুয়া স্ট্রোক গরি মারা ন যাইবো না? বিয়াফার কি? হদে জেহাদর ঘন্টা বাজের। আঁই অনর মাইয়াফুয়াত্তুন এক্কান অনুমতির লাই অনর ডিরেইম। টিঁয়া হামাই স্বর্ণ লইবার লাই যাইর। আঁই স্বর্ণ ফাতি লই অনর মাইয়াফুয়ার সামনে আইয়েরে দেহা গইজ্জুম, স্বামী স্ত্রী সাক্ষাৎ গইজ্জুম, না টিঁয়া হামাই দিয়ুন লইয়েরে আঁর নবী জেহাদর ঘোষণা দিয়ে, জেহাদর ময়দানত যাইয়ুম। এই হতান অনর মাইয়াফুয়াত্তে ফুছার লইবে, মাইয়াফুয়া ইবে আঁর বিবি যিয়ান হয় ইক্কা মানিবার লাই রাজি। ওই মাইয়াফুয়ার বাফে মুসলমান বাড়িত যাই পেরেশান অই রইয়ে, সমস্ত বেয়াক্কুনরে ডাকিয়েরে হদে, আঁর সমস্ত টিঁয়া ফইসা বরবাদ, মেহমান আজিয়া ঘরত আইস্তো নয়, কি বিয়াফার? হদে মাইয়াফুয়ারে হাত বলে বলে বাফেকে হয়, অ ঝি, আঁই তোর হনো হক আদায় গরিত ন ফারি, সাগরত কেনে তোরে ভাসাই দিলাম ফল্লার। হঠাৎ মাঝে মাইয়াফুয়ায় ফুছার লদ্দে, আব্বা কি? হদে কি অইয়ে জানস নি? তোর স্বামী আজিয়া আইবার টাইমর মাঝে হঠাৎ হদে আইত ফাইত্তো নয়। কি হারনে? হদে তোর স্বামী তোত্তুন এক্কান হতা অনুমতি লইতো হইয়ে, যুদ্ধর ঘোষণা দিয়ে বলে যুদ্ধত যাইবো নাকি তোর লয় সাক্ষাৎ গরিবার লাই আইবো? সাথে সাথে মুসলমান, এই মাইয়াফুয়ায় নিজর বাফরে মুসলমান আজা গরি ধরিয়েরে বলে হদে, আব্বা, আঁই তোঁয়ারে ন হইলাম না, এই স্বামীর উসিলে আল্লাহ তাআলা আঁরে জন্নাত দিবো বুলি ন হইলাম না? আব্বা, তাড়াতাড়ি যাই আমার স্বামীরে হইবে দে, আঁর লয় সাক্ষাৎ গরিবার লাই ন আইবার লাই। আঁর স্বামী যুদি জেহাদর ময়দানত যাই শহীদ অয়, কিয়ামতর দিন আঁই উগ্গো শহীদর স্ত্রী হিসাবে হাজির অইত ফাইজ্জুম, সুবহানাল্লাহ। এন্তেকালর ফরে যেত্তে কবরর মাঝে আল্লাহ লই সুয়াল জোয়াব গরিবাল্লাই আইবো। ফেরেশতা অলর হনো সুয়াল জোয়াব নাই। হইয়ুম দে ফেরেশতা অল দুনিয়ার হনো আনন্দ ন চায়। আঁর স্বামী জিহাদর ময়দানত শহীদ অইয়্যে, দুনিয়ার মাঝে স্বামীর চেহারা চাইবার সুযোগ ন ফাই। যতক্ষণ ফইয্যন্ত আল্লাহ তাআলায় আমার স্বামীরে কবরর মাঝে আঁর লই সাক্ষাৎ গরি ন দে, এতক্ষণ ফইয্যন্ত তোঁয়ারার হনো সুয়াল জোয়াবর দাম নাই। شادماں شو عشق خود سودای ما، ای طبیب جمله علت‌های ما، ای دوای نخوت و ناموس ما، ای تو افلاطون جالینوس ما. এতাল্লাই মা বইন অল যারা জিয়ত ওয়াজ হুইনতা লাইগ্যো, সম্পূর্ণ মহিলা অলল্লাই বুলি, নিজর স্বামী আঁদক, হানক, বিয়াই রক, যেন্দইল্লা অক, সমস্ত মহিলাল্লাই নিজর স্বামী ইবা মাথাত তাজর ডইল্যা সম্মানী ব্যক্তি অন ফরিবো। এনে দুঁরি দুঁরি হযরত ফাতেমার লই বেহেশতত থাইকতে, ইতারা স্বামী স্ত্রীর জীবন চঅগই। রমজান মাসর মাঝে রোজা 27 দিন, সেহরি হাইতে উইট্যে। হযরত ফাতেমার হইলজা ফাড়ি যারগই। জামাইরে হয় দে, 3 দিন ফরে মদিনার মাঝে ঈদুল জমাত, আঁর বাফে ঈদ ফরাইবো, সমস্ত মদিনার ছোড বড় বেয়াগ্গুন আঁর বাফর ফিছদি ঈদ ফইত্তো যাইবো, আঁর দুয়া ছোড ছোড বাইচ্চা হাসান হোসেন, ও আঁর স্বামী, তারাল্লাই দুয়া ফোশাকর ব্যবস্থা ন অইবো না? তো হযরত আলী হয় দে, তুঁই তো দেইক্তা লাইগ্যো, আঁই যা টিঁয়া ফইসা হামাই, এই টিঁয়া দিয়েরে ইফতারিয়ে সেহরিত খরচ এর গই, আঁই তো ব্যবস্থা গরি ন ফারির। হয় দে, ন ফারো দে আঁই দেখির, কিন্তু আঁরার মা বাফর দিলি বুঝিবো নি? ঈদর দিন গরিব তোয়াঙ্গর বেয়াগ্গুনর ফোশাক থাইবো এক ডইল্যা, আঁর হাসান হোসেন আর এক ডইল্যা থাইলে আঁরার মনে মানিবো না? তো বাফে হয় দে, আঁই আগত্তুন লত খেয়াল গরির, খেয়াল গইজ্জি দে, আঁই তো আঁর সন্তানর চেহারা চাইত ফাইত্তাম ন, এতাল্লাই ঈদর দিন আঁই ফজরর নমাজ ফইত্তাম যাইলে আর বাড়িত ন আইবাল্লাই খেয়াল গইজ্জি। যেদ্দুর ফারো তুঁই তোঁয়ার সন্তানরে বুঝ দিবা। ফজর অইয়্যে ঈদর দিন, ব্যবস্থা ন অয়। হাসান হুসাইনত্তি ঈদর মহব্বত হয় দে এন দিলত নাই। গুরা ফোয়া। ফজর অইয়্যে, তারা রাস্তার মাঝে ধুল বালু খেলা হার। আলী রাদিয়াল্লাহু তাআলা আনহু মুসলমান বাইর অই গিয়ে গই দে ফজরর নমাজ ফরিয়েরে, ঈদ ফরিয়েরে আর ফোয়া অলর চেহারা চাইবাল্লাই আইস্তো নয়। গুরা ফোয়ার চেহারা দেইলে মুসলমান শোক ফাড়ি হাঁদানি উডিবো। বালুর খেলার নাই, খেলাধুলা হার হাসান হোসেন দুনোজনে। এদ্দুরত বলে দেখেদ্দে মদিনার ফোয়াছা বেয়াগ্গুন দলে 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 ঈদগার ময়দানত যারগই, ছোড বড় বেয়াগ্গুন। হঠাৎ মাঝে কিছু ছোড ছোড ফোয়া অলে হাসান হুসাইনরে হয় দে, হাসান হুসাইন, আজিয়া তো খেলাধুলা হনর টাইম নয়। তোঁয়ার নানায় মদিনার মাঝে ঈদর নমাজ ফরাইবো। আঁরা বেয়াগ্গুন যাইর গই, তোঁয়ারারে ঈদর জমাতত যাইবাল্লাই তোঁয়ার বাফে হঅর-চঅরর ব্যবস্থা ন গরে না? ইতারারে মনত গরি দিয়ানর সাথে সাথে ফোয়ানে চেতি গেইয়্যে। আর খেলাধুলা মেলা দি ফাতেমা রাদিয়াল্লাহু তাআলা আনহার হাছে যাইয়েরে হয় দে, আম্মা, আজিয়া বলে ঈদর দিন, সমস্ত আঁরার উয়াইজ্জা আইজ্জা ফোয়া অলে নতুন নতুন হঅর-চঅর গর দি ঈদর নমাজ ফইত্তো যার। আঁর নানায় বলে ঈদ ফরাইবো, আঁরাল্লাই আঁর বাফে ঈদর হঅর-চঅরর ব্যবস্থা ন গরে। ইবা হাজার অইলেও মা নয় না? আঁরার এডে মা বাফে গোডা রোজা ভর হাজ গরিত ন ফাইল্লে মাইনষত্তুন জহাত ফিতরার ফইসা অইলেও তুলি নিজর সন্তান অলরে খুশি গরিবাল্লাই হত ধরনর মেহনত গরে দে ন? হাজার অইলেও মা। ফাতেমা রাদিয়াল্লাহু তাআলা আনহাত্তুন যেত্তে যাইয়েরে হাসান হুসাইনে মুসলমান ফোশাক তোয়ার, হযরত ফাতেমার কলবর মাঝে অইন জ্বলের, হনো জোয়াব দিত ন ফারের। হঠাৎ বলে হয় দে, ও ফুতাইন, তোঁয়ারাল্লাই বুলি তোঁয়ার বাফে হঅর সিলেত দিয়্যে, আইজো ফইয্যন্ত খলিফায়ে হঅর আনি ব্যবস্থা গরিত ন ফারে। আর কিছুক্ষণ খেলাধুলা হঅ, এরই ভিতর তোঁয়ারারে হঅর-চঅর লই আইয়্যি নি চাই আঁই। ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হাসান হুসাইন দুনোজনরে মুসলমান ঘরত্তুন বাইর গরি দিয়েরে আর দের ন গরে, উজু কালাম বানাই, এক্কান জায়নামাজ বিছাই, জায়নামাজর মাঝে সইদাত ফরি বলে আল্লার দরবারত হাঁদের, ইয়া আল্লাহ, সমস্ত পৃথিবীর মাঝে আজি আনন্দ চলের, আঁর স্বামীত্তি তৌফিক ন থাকনর কারণে, টিঁয়া ফইসা হামাই রোজগার গরিত ন ফারনর কারণে, ইয়া আল্লাহ, আজি আঁর দুয়া মাসুম বাইচ্চাল্লাই হনো হঅর-চঅরর ব্যবস্থা ব্যবস্থা গরিত ন ফারে। ইয়া আল্লাহ, আঁই তো আমার সন্তানর লই মিছা হতা হই ফেলাই, খলিফার হাছে হঅর সিলাইত দি বুলি হই, যুদি হঅর চুরর ব্যবস্থা ন অয়, কিয়ামত ফইজ্জন্ত আঁই উগ্গা নবীর মাইয়াফোয়ার কলঙ্কি তাইবো, নবীর মাইয়াফোয়া হিসাবে মিছা হতা হয় হইবো। ইয়া আল্লাহ, তুঁই হয়তো আঁর হাসান হুসাইনল্লাই, ইয়া আল্লাহ, গাবি ফোশাকর ব্যবস্থা গরি দঅ, নইলে তারার দিলত্তুন হঅনর ইদর মহব্বত বাইর গরি দঅ। হাসান হুসাইন মুসলমান আরেক ফাগে ঘরত ঢুকনর সাথে সাথে দেখের দে মা সইদাত ফরিয়েরে হাঁদের। হাসান হুসাইন গুরা ফোয়া মার হাঁদানি দেখি এমন ভাবে গলা ধরিয়েরে মার হুঁয়ারে হুঁয়ারে হাঁদের। হয় দে আম্মু, তোঁয়াত্তে হাঁদন ফইত্তো নয়, আঁরা ইদর ময়দানত যাইতাম নয়, আঁর বাফত্তে ফইসা নাই দি আঁরা দেখির। কিন্তু মুসলমান, ফাতেমাও হাঁদের, হাসান হুসাইনও হাঁদের। এই অক্তত বলে আল্লাহর আরশর মাইজ্জে ধাক্কা লাগের। এডির ভিতরদি মুসলমান, ঈদগার ময়দানর মাইজ্জে সমস্ত মানুষ বিয়াক্কুন মুসলমান হাতার বন্দি অই বইস্যি, ছোড বড় বিয়াক্কুন বইস্যি। আমার নবী মিম্বরত বইয়েরে যেত্তে সমস্ত মদিনার মানুষ বিয়াক্কুন দেখের, যেত্তে আঁর নবীর নাতি হাসান হুসাইনরে বলে ন দেখের, মিম্বরর মাইজ্জে বই বইয়েরে আঁর নবী চকুর ফানি ফেলাই ফেলাই হাঁদের। এন অক্তর মাইজ্জে মুসলমান, আল্লাহ তাআলা আরশত্তুন বলে ডাক মারের দে, জিবরাইল, আমার বন্ধু ঈদগার ময়দানত হাঁদের, হযরত ফাতেমা সইদাত ফরি হাঁদের, আর ফাতেমা স্বামীর সুখে সুখী অয়, স্বামীর দুঃখে দুঃখী অয়, হাসান হুসাইনল্লাই ফোশাকর ব্যবস্থা ন অয়, তাড়াতাড়ি যাই জন্নাতি ফোশাকর ব্যবস্থা গরি দিয়ো। তারা মারে বুঝ টুঝ দিয়েরে, মানে আঁরা খেলা হাইয়ুম গই, ইদত যাইতাম নয়, অসুবিধা নাই, আঁরা আঁর নানা এডে ইদত নমাজ ফরক। মারে বুঝ টুঝ দিয়েরে ঘরত্তুন বাইর অইয়েরে আতিক্কে ঘরর দরজা খুইল্লে, দেখের দে বলে ঘরর দরজা নাই, বাক্স দুবো। এই বাক্স দেইক্কিয়ে হাসান হুসাইন দুনোজনে মুসলমান বাক্স উন লইয়েরে দুঁর দি, আম্মার হাঁদন ফইত্তো নয়। যেই খলিফার হাছে আঁর বাফে হঅর সিলাইত দি, খলিফায় হঅর আনি দি গেইয়ে। হযরত ফাতেমা তো জানে, হনো খলিফার হাছে হঅর সিলান ন দে। আতিক্কা বলে মুসলমান, ফাতেমা রাদিয়াল্লাহু তাআলা আনহা বাক্স উন যেত্তে মুসলমান মুখ খুইল্লি, মুখ খুলনর সাথে সাথে দেখের দে বাক্সর ভিতরত্তুন জন্নাতর খুশবু বাইর অর। সাথে সাথে আল্লাহর দরবারত সইদাত ফরি হাঁদের, صد هزار شکر تیرا، اے میرے پروردگار، لطف تیرا بے کران، فضل تیرا بے شمار۔ এই বাক্স রাখি মুসলমান হাসান হুসাইনরে হয় দে, ফুতাইন তাড়াতাড়ি আইয়ো। তোঁয়ারারে গোসল গরাই দি, ফোশাক ফিঁদাই দিয়েরে তোঁয়ারারে ঈদগার ময়দানত ফাঠাই, তোঁয়ারা যতক্ষণ ন যাইবে, এতক্ষণ ফইজ্জন্ত তোঁয়ারাল্লাই তোঁয়ার নানা ন হাঁদিবো না। হযরত ফাতেমা নিজর হাতে গোসল গরাই, ফোশাক ফিঁদাই দিয়েরে, হাসান হুসাইন দুনোজনে একজনর হাত একজনে ধরি ধরিয়েরে যার গই। যেত্তে মুসলমান যাতে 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 ঈদগার হাছে হাছে গেইয়ে, আমার নবী মিম্বরত তাই বলে আতিক্কা নজর দিয়্যে, এই নজর দিয়নর সাথে সাথে আঁরার নবীত্তে শোক ফাড়িয়েরে চকুর ফানি আই গেইয়ে। সমস্ত ঈদগার মানুষ অলরে হয় দে, তোঁয়ারারে 1 সেকেন্ডর লাই এক্কানা হষ্ট দিয়ুম। হয় দে হুজুর, কি হষ্ট? হয় দে সমস্ত বিয়াক্কুনর ফিছদি আঁর গরিব অনর, আঁর গরিব নাতি অল আইদ্দে দেহা যার। তোঁয়ারা মাঝখান উগ্গা ফথ গরি দঅ। আঁত্তে মনে হদ্দে আঁর নাতি দুনুয়ারে আজা গরি ধরি গালে গালে দুয়ো চুম দিবাল্লাই। হাসান হুসেন দুনুজন যেত্তে মুসলমান আঁর নবীর হাছে গেইয়্যি, ইদর মানুষ বেয়াক্কুন আশ্চর্য অই রইয়্যি, এই ফোশাক হন মার্কেটত ফাইল, হডে ফাইল? এন একজনর হতা একজনরে হঅল, আঁরা হযরত আলী গরিব বুলি বুঝি, আঁরা হযরত আলীত্তে কিছু নাই বুলি বুঝি, এই ফোশাক হডে ফাইল, এন্ডইল্যা খুশবু হত্তুন আইয়্যির? হুজুরে হয় দে, ও ঈদগার ময়দানর মানুষ অল, ইন দুনিয়ার হনো মার্কেটর ফোশাক নয়। আঁর মাইয়া হযরত ফাতেমা জীবনত হনোদিন নিজর স্বামীর দিলর মাঝে হষ্ট ন দে, স্বামীর সুখে সুখী অয়, স্বামীর দুঃখে দুঃখী অয়। আজি আঁর মাইয়া ফাতেমা নিজর স্বামীর দরদ লইয়েরে চকুর ফানি ফেলনর দ্বারায় আল্লাহ তাআলায় জন্নাতি ফোশাকর ব্যবস্থা গরি দিয়ে দে, সুবহানাল্লাহ। এ হতাল্লাই মা বইন অল, যারা ওয়াজ কালাম হুইনতে লাইগ্গো, কিছু কিছু, কিছু কিছু ওয়াজ ফত্যিক হুজুরত্তুন আমল গরিবেন। এই দ্বীন ইসলামর শিক্ষা যিয়ান দিয়ে, এডে ইনশাআল্লাহ কোরআন হাদিসর আলো যেত্তে কিছু মাইয়াফুয়া অলর কলবত ঢুকিবো, আশা গরি দিলর মাঝে এক্কান না এক্কান মহব্বত আইবো। বর্তমান ফিতনা চলেদ্দে শুধু মহিলা অলর, অঁরির লয় ফুতুর বউর লয় মিল নাই, জামাইর লয় বউর লয় মিল নাই, বউ আননর ফরে ভাইর লয় ভাই মিল নোয়ার, বাফর লয় ফুতা ফুয়ার লয় মিল নোয়ার। ইন একমাত্র শিক্ষার আলো, ইসলামর আলো আঁরার ভিতর ন থাকনর দ্বারায় অশান্তির রাস্তা আল্লায় খুলি দিয়ে। আল্লাহ তাআলায় এই মাহফিল ইয়ান গরইন্না অল, যেদুগ্গুন ছোড ছোড ফুয়া অল নুরো নুরি গরি আয়োজন গইজ্জে, আল্লাহ তাআলায় তারার উসিলায় মাহফিল ইয়ান আঁরা ওয়াজ গরইন্না হুনইন্না বেক্কুনল্লাই আল্লাহ হেদায়ত আর নেজাতর উসিলা বানাই দঅক। এবং এলাকাবাসী অল যেদুগ্গুনে টিঁয়া ফইসা দিয়েরে সহযোগিতা গইজ্জো, আল্লাহ তাআলায় ফত্যিক জনরে করবদলাত লাখ লাখ টিঁয়ার মালিক বানাই দঅক। মাহফিলর উসিলায় আল্লাহ তাআলায় এলাকাত্তুন আসমানর বলা আসমানত তুলি লই যক, জবিনর বলা জবিনত দফন গরক। এই ফুয়াছা যুন দুঁরো দুঁরি গরি মাহফিলর আয়োজন গইজ্জে, আল্লাহ তাআলা ইতারার ইবা এন সংগঠন তৈয়ার গরি দঅক, যেই সংগঠনর দ্বারায় সব সময় দ্বীন ইসলামর দাওয়াতর হাজ গরিত তারে ফান, আল্লাহ তাআলায় তৌফিক দঅক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين.